난 가끔씩 눈물을 흘려. 린양님 뭐 하세요? 저는 못소리입니다. 저도 못소린데. 와, 저희는 역시 솔로가 될 운명인가? 자, 저희 솔로분들 꽃길만 걸으세요. 꽃길이 아니라 꽃길이 아니라 막힌 길인데요. 이분 시작합니다. 남친, 여친, 그게 뭐죠? 뭐죠? 버그났을 때 가는 길, 버그났을 때 가는 길. 먹는 건가요? 아니, 솔직히 굳이 커플이 될 필요가 있나요? 솔로의 장점들이 얼마나 많은데요. 버그났을 때 가는 길, 버그났을 때 가는 길, 버그났을 때 가는 길, 버그났을 때 가는 길, 버그났을 때 가는 길. 당신은 솔로 빛이 나는 소리 지를 뻔 슬퍼할 거 없습니다. 전 못소리예요. 솔로는 기념일 챙기는 부담도 없으니 개구리죠. 자신의 생일만 챙기면 되니까요. 커플들 꽁냥꽁냥 하는 게 부러워서 미칠 것 같다고요? 그럴 때는 두 눈을 질끈 감고 솔로 천국 커플 지옥을 세대하면서 솔로의 의지가 강하다는 걸 보여주세요. 솔로 부대들은 위대합니다. 두둥탁. 커플이 좋은 점만 있는 것은 아닙니다. 연락이 안 되면 서운한데 사소한 문제라 따지기에는 괜히 좀 그래서 그냥 넘기는 경우가 있을 수 있는데 그럴 때마다 혼자 얼마나 망고생이 심하겠어요. 우리에게는 앞으로 살아가면서 찾아올 시련들이 많을 텐데 연인과 싸워서 감정 소비하는 건 미래에 전혀 서운한데 사소한 문제라 괜히 좀 그래서 넘기기에는 경우가 있을 텐데 그럴 때마다 혼자 얼마나 마음고생이 우리에게는 앞으로 살아가면서 찾아올 시련들이 많을 텐데 연인과 싸워서 감정 소비하는 건 미래에 전혀 도움이 되는 게 없기 때문에 언젠가는 하지만 후회 저 피가 솔로는 쓸데없이 깜짝아 감정 소비하는 미래를 위한 자기 개발을 할 수 있죠. 연애는 권태기가 올 수 있는데 썸은 설렘이 계속 유지되니까 하루하루가 더 행복하지 않을까요? 뚱이님 네. 밥 메뉴 고를 때 의견이 서로 저기 좀 나와보실래요? 달라서 무조건 한 명이 양보를 해야 하는 커플의 고난? 솔로는 그런 거 없습니다. 같이 영상 찍고 있어. 먹고 싶은 거 맘대로 먹기 쌉 가능이라 솔로는 행복과 자유를 둘 다 가질 수 있는 럭키걸 럭키보이죠. 남친, 여친 생각 대신 부모님 생각을 해서 효도를 해봅시다. 여기요? 예? 꿈에 전 남친, 전 여친 나오면 충격받아서 벌떡 일어날 수 있어요. 그렇군요. 축하해요. 어머야. 만약 그때가 아침이라면 지각 걱정도 없겠죠. 네, 이게 바로 잠시만요. 솔로만. 네, 거기가 만약에 새벽이면 어떡해? 어쩔 TV요. 아 진짜. 어쩔 TV. 커플이랑 커플티도 할 필요 없으니 커플티도 할 필요 없으니 돈 절약을 할 수 있어요. 부자 되기 가보자고. 커플은 거의 서로 함께하는 시간이 많아서 돈 절약을 할 수 있어요. 부자 되기 가보자고. 헬라님 난리남. 커플은 거의 서로 함께하는 시간이 많아서 친구들과 부모님의 생각을 해서 효도를 합시다. 친구들과 부모님의 생각을 해서 효도를 해 꿈에 전 여친 남여친 나오면
충격을 받아서 벌떡 일어날 수 있죠. 만약 그때가 아침이라면 지각 정도 지각 저기 근데요, 콩이님 발렌타인데이가 언젠지 알아요? 몰라요. 그런 거 신경 안 써요. 모쏠이니까. 사실 저도 거기서 점프하면 바로 가지. 당신은 못 써요. 돈 절약을 할 수 있어요. 부자 되기 까보자고. 커플들은 거의 서로 함께하는 시간이 많아서 친구들과 이게 뭐죠? 없으니 돈 절약을 할 수 있어요. 부자 되기 까보자고. 계속 유지되니까 하루하루가 더 행복하지 않을까요? 님. 뭐요? 밥 메뉴 고를 때 의견이 서로 달라서 무조건 한 명이 양보를 해야 하는 커플의 고난. 솔로는 그런 거 없습니다요. 먹고 싶은 거 마음대로 먹기 쌉가능이랑 솔로는 행복과 자유를 둘 다 가질 수 있는 럭키보이죠. 남친 여친 생각하는 부모님 생각을 해서 효도를 합시다. 제발 좀 효도를 합시다. 꿈에 전남친 나오면 충격을 받아서 벌떡 일어날 수 있어요. 만약 그때가 아침이라면 지각 걱정도 없겠네요. 이게 바로 솔로몬의 나는 가끔 태초라서 눈물을 흘려. 커플이나 커플도 할 필요 없으니 돈 절약을 할 수 있어요. 부자 되기 까보자고. 안 가도 돼요. 갈 거예요. 아까 있던 대로 돌려줘야. 나 아까 저기 찐핑크까지 갔는데. 커플은 거의 서로 함께하는 시간이 많아서 친구들과 사이가 멀어지는 경우도 있던데 솔로는 친구들과 우정이 더 돈독해질 수 있어요. 슬플 때든 기쁠 때든 곁에 있어주는 친구들이 있기 때문에 외롭지 않아요. 대출 잘 가. 혼자 영화를 보면 집중이 좀 더 잘 됩니다. 아니. 혼자 밥 먹으면 미각에 더 집중할 수 있어요. 아니 근데 있잖아요. 혼자 영화를 보는데 그럼 영화관을 빌리라는 건가요? 뭔 소리예요? 소유욕도 없어져서 집착이 사라지고 자연과 하나가 되어 평화롭게 살 수 있습니다. 요크. 발렌타인의 날짜? 빛이 나. 그딴 거 안 봐요. 14일인데. 좋았어. 솔로는 여름에 포옹할 사람이 없으므로 커플보다 시원하게 지낼 수 있어요. 커플은 거의 서로 매일 전화해서 전화비가 많이 나올 건데 솔로는 그런 일이 없으니 돈 아낄 달인이 되어 수 있어요. 이거 이름 뭐야? 기다려요! 사람이 많은 길을 나란히 걷지 않아서 타인과 부딪힐 일이 없겠죠. 시간도 널널해져서 나 거기서 와우! 야, 여러 가지 취미 생활도 즐길 수 있고 활발한 취미라면 이거 뭐죠? 그 방방. 우와, 뭐죠? 부모님도 흐뭇하게 봐주시겠죠? 눈치 볼 필요 없이 자유롭게 하고 싶은 거 다 할 수 있고 그냥 모쏠 나 자신을 더 사랑하고 연락도 귀찮게 안 해도 되고요. 솔로가 짱입니다. 우리 모두 외쳐봐요. 솔로 만세! 너 전화. 솔로 만세! 솔로 만세! 클릭해야 돼. 클릭! 응? 깜짝아. 솔로 만세! 솔로들 행복하세요! 커플 콩이들도 행복하세요. 빛이 나는 솔로 콩이. 빠밤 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 빠라바람.